무슨 동이? 관악구 관악구 아파트 65짜리 정수위 밸브 교체 시작하겠습니다. 이게 저거 봐봐요. 뭐 정수위 밸브 일로 와야 된다고. 일로 와야 된다고. 조금 이게 어쩌면 되나 안 되나 한번 빼보자. 이따 흘려도 돼. 안 잡아도 돼. 그 정도. 이게 이쪽으로 조금 이렇게 와야 돼. 간단하게 아니야, 이쪽으로 내려와야 된다고. 아니야, 이만큼 와야 돼. 여기까지 와야 돼. 이거 중간에 좀 다르게 아니죠. 거기 치우고 될 것 같아. 뒤에 코치도 다 있어.
이게 안 떠지니 이게 아유 씨. 일단 가지고 응? 그거 하나요? 잡아야 돼? 안 빠지고 그 브레이크 좀 꽂았어.
보고 내려오면서 카메라? 됐지 않나요? 안 돼, 됐어. 이것도 가져오고. 지워버려. 자, 도초 아니 한쪽만 우선 걸어. 그쪽 하면 제가 힘들죠. 이쪽부터 걸어야지 걸리지. 그쪽 걸면 힘들지. 이쪽을 거는 게 쉽죠. 방향 맞지? 일단 걸어만 나오는데 빨리 갔다 와요. 파킹이 안 들어가요? 봐봐, 먼저 하자. 아우 이거 누가 이렇게 찍어? 아, 이거는 잡히는 거다, 동간이니까. 원래 그게 없어. 더 조여가지고 근데 어차피 저거 파이프 되돌아 갖고 오면 더 조이면 이거 빠져 들어갈 거야. 이쪽도 공간 없어요? 저거 빼면 돼. 땡기면 땡겼어.
어이씨. 한참 더 잘라야 될 것 같아. 그거 좀 저기 어디에 잘라. 아, 저 왔다 갔다 하니까 짧게 잘라도 돼요. 저쪽 배관이 오잖아. 오니까 짧게 잘라도 돼. 많이 망쳤네. 손톱으로 줄고 있어야 되나. 예, 과장님. 반대로 해서 그게 접지가 그 위로 가게. 이게 접지가 위로? 이게 그렇고 아니 이게 위인데 이게 이렇게. 예, 과장님. 예, 예. 저거 해봐요. 차단 이거 차단기 아까 껐나? 껐을 거야.